พี่น้อง เคยเห็นต้นสีเสียดบ่ นี่ปั๊มต้นไม้ตอนกลางคืน ต้นสีเสียดนี่นะ ต้นสีเสียด ผลไม้ผู้เฒ่านะ ผู้ใดอยากได้เปียกไปเคี่ยวบ่ มาเอาเปียกสีเสียดเด้อ นี่ เคี่ยวได้เบิดนี่นะ เคี่ยวได้เบิดพี่น้อง มันหงำเฮียนก็เลยได้เอาออกนี่นะ ตัดแล้ว ความจริงตัดต้องหลายเทื่อเด้ เห็นตอมันบ่เนี่ย อันนี้บ่แม่นต้นตอแท้ๆ เด้นะ มันแตกออกมานำฮากพี่น้อง ความจริงตอใหญ่มันตอพี้ ตอพี้ ตอพี้ เนี่ย ตอพี้ ตอนแรกก็ตอบักใหญ่เด้เนี่ย บัดนี้ตัด พอแต่ตัดแล้วมันสิเกิดขึ้นใหม่สังหลัง ต้องว่าหลายต้นเด้พี่น้อง เว้นแต่ว่าเฮาสิเอาไว้จักต้น แม่นตัดออกนี่ มันก็สิแตกขึ้นมาใหม่ แตกนำฮาก แตกนำหมู่นี่แหละ แตกขึ้นมาใหม่ คันเฮาอยากเอาไว้ก็เอาไว้ คันบ่เอาไว้ก็ตัดถิ่มแต่น้อยๆ เพราะว่ามันติดบ้าน แล้วมันหงำบ้าน ก็เลยได้เอาออกนี่นะ นี่ อันนี้ต้นตอใหญ่ แตกมานี่ อันนี้เป็นฮากมันนี่ มันฮาก มันแตกขึ้นจากฮากมันเลยนี่นะ แตกขึ้นมานี่ นี่ ก็เป็นกลุ่มบักใหญ่อยู่นี่อีก ตัดซุปี นี่ แม่นตัดปีนี้ก็สิโป่งขึ้นมาใหม่อีก บ่จิบบ่เสี้ยง ตอหนึ่งอยู่พุ้น ตอนั้นกว่าสิตายนั่นแม่นแม่ยายเอาไฟสุมเหง้ามัน สุมฮากมัน มันอยู่ติดฮั้ว บ่อยากให้มันเกิด มันสิไปหงำเฮียนเพิ่น เปียกมันนี่เคี่ยวได้ ผู้เฒ่ามักเป็นตาหน่าย ตั้งแต่สมัยตั้งแต่กี้เป็นเด็กน้อยนี่ โอ้ย ผู้เฒ่าญาติกัน สมัยซุมื้อนี้ผู้เฒ่าบ่ใคร่เคี่ยวหมากพี่น้อง มันก็เลยสิได้เอาถิ่มซื่อๆ หรือมีผู้ใดเคี่ยวบ่ มาเอาแหน่ นี่นะ นี่นะ แดงดีจังเด้อ อันสีเสียดเนี่ยพี่น้อง หลังบ้านเพิ่นก็บ่มีสีเสียด เพิ่นก็แกะเคี่ยวแก่นคูนสินะเนาะ มื้อนี้ข้อยสิได้นอนง่ายบ่นี่ ข้อยได้เอาต้นไม้ออกจากเฮือนจากซานนี่นะ สิได้ตัดแหนงตัดหนอนออก พอสมควรทีนี้ โอ้ย ต้นบักใหญ่ สิได้ขนไปถิ่มติบัดเนี้ย โอ้ย ตาย หาเวียกให้เจ้าของยามค่ำ นี่ละพี่น้อง เวียกวันหยุดก็บ่ได้หยุดดอก ปั๊มต้นสีเสียด ต้มแล้วก็เอาใบมันไปถิ่มบัดนี้นะ ก็ได้นอนง่าย มาเด้อ มาเอาเปียกสีเสียดเด้อ ผู้ใดอยากได้เปียกสีเสียดไปผู้เฒ่าเคี่ยวมาเอาเด้อ พิกัดจังหวัดเลย อยู่เขตอำเภอเมือง หลัง กม. 0 เคยเห็นบ่ต้นสีเสียดนะพี่น้อง คันต้นใหญ่นี่มันใหญ่อีหลี อยู่หลังบ้านนี่ อยู่หลังบ้านข้อยมีต้นใหญ่อยู่ อุ้ย จำผิดละ ประมาณสามต้น เพราะว่าข้อยปลูกตั้งแต่โดนๆ ตอนแรกก็ว่ามันเป็นราคาพี่น้อง ผู้เฒ่าเคี่ยวหลาย สมัย 20 ปีขึ้นหลัง สมัยซุมื้อนี้ โอ้ย หาคนเคี่ยวก็บ่มี แต่หั้นกะ หลังๆ ก็เอาไว้นั่นละ บ่ได้ปั๊มถิ่ม อนุรักษ์ เพราะสมัยซุมื้อนี้มันหายากเนาะ ต้นสีเสียด ว้าย เด็กน้อยเกิดใหม่ใหญ่รุ่นบ่เคยเห็นแล้ว ต้นสีเสียด นี่เด้อ ต้นสีเสียด ส่ำนี้ละ สิเฮ็ดเวียกก่อน ว่าถ่ายคลิปหลาย ถ้าเฮียนเพิ่นสิด่า ไง สวัสดีครับ สวัสดีครับ